สามผัวเมีย บ่ได้เป็นแต่ไถนาด้วย เฮ็ด ดำนาดำไฮ่ก็ไหวได้ เฮ็ดกับเจ้าก็เป็น คน เมียเป็นคนปลูก ผัวน่ะเป็นคนพรวนดิน ส่วนคนถ่ายคลิปน่ะคือลูกชาย เออ พ่อแม่ลูกเด้ สามคนพ่อแม่ลูกนั่น คนที่ถ่ายคลิปน่ะคือลูก อันนี้ เอาช่วยกัน ช่วยกัน ก็มันต้นเนี่ยมันเป็นต้นเลยเนาะ มันเป็นเครือ สวัสดีค่ะ ลำโพงแอปเปิลรับประกัน 2 ปี นาน เตรียมอะไร พรวนดิน ส่วนพ่อเป็นคนพรวนดิน บอย นี่เอามากระเจี๊ยบ มากระเจี๊ยบมันจะมีตรงนี้มีเพื่อนชาย มื้อนี้แต่งตัวเรียบร้อย เรียบร้อย แต่งตัวอัน ผัวก็ได้คอยกัดเมียอยู่ว่าซั่น อะไรมันร่มดีเนาะ โอ้ย พวกนั้นก็จะได้บอกคืนมาเรื่องนี้ค่ะ คันนี้ก็ดี พวกนี้นะ เฮ้ย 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 นี่คือผู้นั้น โอ้ย ยา มันปวดขาปวด เจ้าเอามดอันนั้นได้ไหม มดข้างมันคงกระจุดเจ็บ ไปแล้วล่ะก็แก้มือจะเป็นว่าสู้อ่ะ เนาะ บ่ได้เจอนำเขายัง เออ หรือว่าอิหยังก็บ่ได้ว่า ว่าอิหยังเขาขวมเบิด ก็เขาแน่ว่าบัดเมื่อก็ให้ดมอยู่ในมือนะกะ ขับรถมาแหละ ติดมือ สปอร์มันเก่งเนี่ยนี่นะกะน้อยเดียว เล็กเส้นเล็กเส้นน้อยก็เอา กินเนี่ย กินปานนั้นบ่ได้ติดฮอดมือ อันเป็นติดฮอดมือน่ะบ่เป็นตัดประเดะ บ่แล้วบ่ได้ล้างมือกับบัดเมื่อแล้วกับเพิ่นซ่อนแล้วก็เฮ็ดกะสิเอาขนมแห้งให้เพิ่นแล้วก็ตั้งกระดาษ อู้ เย็นเด้บัดนี้ เย็นเด้ เย็นเด้ เจ้าเมือนอนเฮือนเจ้าบ่ได้ใส่หัวนมเด้อ บรรยากาศดีดี นี่ นี่ปลา บ่มีโฮมก็เลยคอยเสียเงินสองสัตว์ ปีนผูกไว้ลายๆนี่ มันต้องสิได้ไปนอน มันมีอันเดียวนึง มีแต่ปลา มีแต่ปลาทับทิม มีแต่ปลาทับทิม พุ้น หลายแฮง หลายแฮงอีหลี หลายแฮงอีหลี เบิ่งแหน่ มันยังบ่ทันได้ใหญ่ มันบ่ทันได้ใหญ่ซุมเจ้า มันยังทันได้ใหญ่ ดี สุดยอดบรรยากาศ ทางนี้สิเป็นป่าดอกกระเจียว ทางนี้สิเป็นป่าดอกกระเจียว อยู่พุ้นกะคลองปลาคือกัน อยู่พุ้นกะคลองปลา ปลาเข็งหลายๆ โอ้ย หลายคัก หลายแฮงอีหลี เจ้าก็ต้องปล่อยให้เขาข่อยก่อน เราได้ซะก่อน เจ้าก็อย่าพาว มันมาวงแล้ว เราบอกกาดนี่ เราใส่หมากบุกแล้ว